އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ބައްދަލުވުމުގެ އެންމެ ބޮޑު ނަތީޖާއަކަށް ވެގެން މިދަނީ ސަރަހައްދީ ގައުމުތައް އެއް ރޫހެއްގަ އެކީގަ އެއްބައިވަންތަކަމާ އެކީގަ އެއްބާރުލުން ދޭން ނިންމާ އަދި އެ މަސައްކަތް އަމަލީ ގޮތުން ކުރާނެ އޮނިގަނޑަކާ ބެހޭ ގޮތުން ނިންމުން. އެކަމަށް މިފަހަރު ވަނީ ވާހަކަ ދެކެވި ނިމިފަ.